여기 요거 윤곽선 굵기 12 이렇게 해줍니다. 저장하기. 여기도 마찬가지로 비선택, 선택 이렇게 요것도 비선택, 선택. 자 그러면 일단은 비선택으로 해줘야겠죠? 그러다가 이게 딱 선택이 됐다. 그러면은 모양을 선택으로 바꿔주는 거예요. 이런 식으로 이제 구현을 할 겁니다. 자, 그렇다면 여기서 이 녀석이 선택이 됐을 때 바꿔줘야 되니까 이렇게 합시다. 이 탕후루가 이 탕후루 오브젝트를 만약에 클릭했다. 클릭을 했으면 다음 모양으로 바꾸는 거죠. 다음 모양. 그 다음에 이 업그레이드가 지금 이게 1, 2, 3이 있잖아요. 1번 업그레이드, 2번 업그레이드, 3번 업그레이드가 있는데 요 1번 업그레이드 옵션을 선택했다. 그러면은 지금 1번 업그레이드를 지금 선택했다라는 거를 표시를 해줘야 됩니다. 그래서 지금 내가 무엇을 업그레이드 선택을 눌렀는지를 알아야 되기 때문에 변수에다가 업그레이드 선택이라고 할게요. 업그레이드 선택. 업그레이드 선택을 일단 추가하고 그 다음에 이거를 오브젝트 클릭했을 때 현재 내가 선택한 업그레이드 옵션은 2번이다. 근데 탕후루니까 1번이겠죠? 1번 이렇게 해주고 그 다음에 장면이 이제 시작됐을 때 계속 반복하면서 만약에 만약에 아니면 요거를 가져와가지고 만약에 내가 업그레이드를 선택 1번 했다. 그래서 업그레이드 선택한 게 1번이면 이 모양을 바꿀 것이다. 모양을 이거 어떻게 해줘야 되죠? 업그레이드 값이 1번이면 선택이죠. 선택. 근데 만약에 선택되지 않았다. 그럼 비선택. 이게 뭐냐면은 만약에 내가 얘를 선택했어요. 그럼 얘가 이제 업그레이드 선택값이 2가 되겠죠? 그럼 업그레이드 선택값이 2가 되면 얘는 지금 얘가 선택이 됐으니까 얘가 반짝여야 되고 얘는 이제 비선택인 거예요. 그래서 얘를 지금 비선택으로 바꾸는 겁니다. 내가 2번을 클릭했으면 업그레이드 선택값이 2번 값이기 때문에 1번이 아닌 거죠. 그래서 얘는 비선택이 될 거예요. 자, 요거 다시 한번 또 보여드릴게요. 자, 일단은 이렇게 했고 얘로 가서 똑같이 이거를 복사해서 얘한테 붙이고 얘는 2번으로 하고요. 얘한테 붙이고 얘는 3번으로 합니다. 그리고 얘한테 있는 거 요걸 똑같이 복사해서 여기다가 붙이고 2번을 선택했다. 똑같이 가서 붙이고 나는 지금 3번을 선택했다. 자, 한번 시작을 해보면 이렇게 되죠. 지금 오류가 얘 선택한 다음에 얘를 선택하면 얘가 꺼져야 돼요. 근데 얘만 켜지고 얘 꺼져야 되는데 얘도 지금 같이 켜져 있죠. 지금 뭔가가 문제가 있는 겁니다. 그래서 보면 제가 이거를 여기에 모양 없음 이렇게 돼 있네요. 3번 비선택, 선택, 비선택. 자, 한번 해볼까요? 자, 누를 때마다 누른 애만 지금 불이 들어오죠. 요거는 다시 한번 설명을 하면 얘가 지금 1번이고 2번이고 3번이에요. 업그레이드 선택값이 2번을 선택했을 때는 1번, 3번이 꺼져야 됩니다. 3번을 선택했을 때는 1번, 2번이 꺼져야 됩니다. 그렇기 때문에 3번을 선택하면 얘는 선택 모양으로 바뀌고 나머지 애들은 비선택 모양으로 바뀌는 거예요. 자, 얘도 마찬가지로 얘를 선택하면 2번이기 때문에 2번 본인 자신이죠. 그래서 선택이에요. 근데 얘를 선택하는 순간 업그레이드 선택값이 3번이 될 거예요. 3번이라면 얘는 지금 선택된 상태가 아니죠. 그래서 2가 아니기 때문에 3이기 때문에 비선택 모양으로 바뀌어야 돼요.
자, 이런 식으로 요걸 선택하면 요게 꺼지고, 요걸 선택하면 요게 꺼지고, 이런 식으로 이렇게 구현을 한 겁니다. 자, 여기까지는 이제 충분히 설명이 된 것 같고요. 자, 그 다음에 이 설명을 표시해 줘야 돼요. 요거 누르면 이건 이거다. 요거 누르면 이건 이거 하는 거다. 이거 누르면 이건 이거 하는 거다. 라고 설명을 해 줘야 됩니다. 자, 그렇기 때문에 여기 업그레이드 이거 설명을 표시합니다. 이거를 업그레이드 설명 텍스트라고 할 거예요. 업그레이드 설명 텍스트. 그 다음에 얘를 누르면 뭔가 신호를 보내서 얘가 신호를 받고 신호를 받아서 얘가 뭔가를 띄워야겠죠. 그래서 그 신호를 하나 만들 겁니다. 업그레이드 텍스트, 이렇게 업그레이드 텍스트라고 하나 만들어 줬어요. 신호. 그러면 각각의 얘들이 모양을 오브젝트 클릭했을 때 일단 신호를 보낼 겁니다. 업그레이드 텍스트 신호를 보낼 거예요. 복사해서 얘도 보낼 거고, 아이고, 얘도 신호를 보낼 겁니다. 그럼 얘는 이제 신호를 받았을 때 신호를 받아야 되죠. 업그레이드 텍스트 신호를 받으면 뭐라고 글을 써라가 돼야 될 겁니다. 만약에 이렇게 돼야겠죠. 그래서 만약에 내가 지금 선택한 업그레이드 선택값이 1이면 뭐라고 글을 썼거다. 탕후루를 1알 더 꽂음이라고 할게요. 그 다음에 1000골드 이렇게 쓸 거고요. 그 다음에 얘를 이제 복제해가지고 업그레이드 선택값이 2번이면 손님이 더 자주 오게 됨 1000골드 이렇게 할 거고요. 하나 더 해서 내가 3번을 업그레이드 한다. 그러면은 상점이 업그레이드 됨. 이거는 2000골드다. 이렇게 해줄 겁니다. 자, 그럼 잘 작동을 하나 한번 볼까요? 자, 시작하기 눌러서 누르면 이렇게 잘 보이는 거를 확인하실 수가 있죠. 자, 근데 지금 조금 여기가 좀 잘리니까 이거의 배경을 좀 더 키워주면 되겠죠? 네. 조금씩 조절만 해주시면 될 것 같아요. 자, 이렇게 한 다음에 살펴보면 눌렀을 때 이렇게 자, 이렇게 반짝반짝 불도 잘 들어오고 요것도 조금 잘리죠, 조금. 얘만 살짝. 네, 이렇게 하면 네, 안 잘리네요. 자, 이렇게 해서 상점을 구현을 했습니다. 이렇게 업그레이드. 네. 그러면은 실제로 이제 상점판을 구현을 했으니까 이걸 눌렀을 때 구매하기 누르면 요 창이 닫히고 실제로 레벨이 올라가야겠죠. 자, 그러면 이 구매하기 부분을 좀 다뤄줘야 될 거예요. 자, 그러면 구매하기 버튼을 클릭했을 때 어떤 일들이 벌어질까? 일단은 구매하기 버튼 누르면 상점이 닫혀야 됩니다. 그래서 이 오브젝트를 클릭했을 때 뭐 이게 굳이 구매하기 누른다고 상점을 닫을 필요는 없겠네요. 생각해보니까 이것도 사고 저것도 사고 할 수 있으니까. 그러면은 구매하기 버튼을 눌렀을 때 뭐 상점이 닫히게 하진 않을 거고, 구매하기 버튼 누르면 이 레벨업 하는 것들이 적용이 되게만 하면 되겠네요. 자, 그러면 이 구매하기를 했을 때 입장 쿨타임이라는 걸 만들어서 얘가 빨리 나왔다가 빨리 들어갔다가, 그러니까 얘가 지금 빨리 나왔죠? 근데 이거를 지금 쿨타임이 있습니다. 이제 들어갔다가 나왔다가 이렇게 하죠? 이거를 빠락 따락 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 하면은 빨리빨리 입장을 하는 거고, 따닥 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 천천히 입장할 수도 있겠죠. 이걸 이제 쿨타임이라고 할게요. 입장 쿨타임. 그 입장 쿨타임이라는 게 존재를 할 거고, 지금 탕후루 레벨
탕후루를 지금 2개씩 꽂고 있단 말이에요. 네, 근데 여기 탕후루가 만약에 4개다. 그러면은 4개씩 꽂아야 되고 이제 대신에 만약에 4개씩 꽂는다면 이제 골드도 더 많이 벌 수 있게 만들어 줄 거예요. 자, 그래서 이 탕후루 레벨이라는 것도 필요할 거고요. 상점 레벨이라는 것도 필요할 거예요. 상점 레벨에 따라서 이제 이 배경이나 요 가판대가 바뀌어야겠죠. 자, 그래서 필요한 변수들을 만들 겁니다. 일단은 얘들을 꺼주도록 할게요. 안 보이게. 이것도 안 보이고 안 보이게 해줘야겠죠. 이렇게 해줬고 구매하기 버튼, 구매하기 버튼이라고 이름을 바꿔준 다음에 자, 만약에 이 구매하기 버튼을 오브젝트를 이제 클릭을 하면 적용을 해줘야 될 텐데 자, 오브젝트를 클릭했을 때 만약에가 이제 또 이게 3개가 나올 겁니다. 만약에 업그레이드 버튼이 업그레이드 선택값이 1번이다. 업그레이드 선택값이 1번이 선택된 상태에서 오브젝트를 클릭한 거죠. 근데 오브젝트 선택을 했는데 지금 혹시 변수에 네, 변수에 여기 탕후루 레벨이라는 애를 하나 만들 거고요. 그리고 탕후루 레벨 말고 입장 쿨타임이라는 애도 하나 만들 거고 그리고 이제 상점이 변경돼야 되니까 이거는 이제 변수 말고 상점 변경이라는 신호를 하나 만들게요. 상점 변경이라는 신호를 하나 또 만들었습니다. 자, 방금 전에 탕후루 레벨 그리고 입장 쿨타임 그리고 신호에 상점 변경 이렇게 만들었습니다. 그럼 업그레이드 선택 값이 1일 때 만약에 지금 탕후루 레벨은 지금 1, 2, 3까지 있거든요. 자, 그래 탕후루 레벨이 몇이다. 그러면은 레벨을 좀 올려라 라고 바꿀 거예요. 이게 무슨 말이냐면 자, 한번 봅시다. 현재 여기 손님을 이제 봤을 때 손님이 지금 손님 생각에 지금 2개만 추가하게끔 돼 있어요. 그래서 지금 손님이 2개의 생각만을 띄우는 건데 여기를 이제 좀 이제 바꿔줄 수가 있겠죠. 자, 이제 보면 장면이 시작됐을 때 일단 여기 손님 입장하죠. 장면이 시작됐을 때 일단 탕후루 레벨을 1이라고 할게요. 탕후루 레벨을 1로. 그럼 일단 정하기. 탕후루 레벨을 1로 정한다. 손님 입장을 시킨다. 손님이 입장을 했는데 현재 탕후루 레벨이 1이다. 탕후루 레벨이 1이다. 그럼 여기다가 현재 만약에 탕후루 레벨이 1이면 요렇게 2개만 띄우겠다. 이렇게 할 거고요. 그게 아니라 탕후루 레벨이 2다. 그러면 3개를 띄우면 되겠죠? 3개를 띄우는 게 아니라 3개를 리스트에 추가해 주는 거죠. 이렇게. 근데 그것도 아니고 4개다. 레벨이 여기 2네요. 2. 1, 2, 3. 3이면 4개가 뜨게 하겠다. 그럼 리스트에다가 둘, 셋, 넷을 띄운 다음에 생각 띄우기 신호를 보내요. 자, 그러면 리스트에 2개가 현재 레벨에 따라서 현재 레벨이 1이면 리스트가 2개 뜰 거고 레벨이 2면 3개 뜰 거고 3이면 4개 뜰 거예요. 그 다음에 생각을 띄울 겁니다. 그러면 이제 생각이 띄우면 이제 말풍선 그 생각 주머니에 이게 뜨는 거죠. 그러면은 여기까지는 이제 됐는데 여기를 또 이제 대폭 수정을 해줘야 돼요. 자, 어떻게 수정을 해줘야 되냐면 여기다가 현재 레벨이 여기 코드를 조금 더 깔끔하게 만들려면 만들 수 있을 것 같긴 한데 일단은 구현한 대로 한번 해볼게요. 탕후루 레벨이 1이다. 그러면은 이거 원래 만들었던 거를 안에 집어넣습니다. 자, 이렇게 하면은 탕후루 레벨이 1이면 이제 1개 띄우고 2개 띄우고 이렇게 될 거고요. 그다음에 얘를 이제 복제해가지고 옆에다 둔 다음에
탕후루 레벨이 2면 여기다가 또 추가를 해야 되죠. 0.2초 기다리기부터 해가지고 맨 밑에 여기다가 넣고 이렇게 넣고, 자, 그 다음에 탕후루 레벨이 복제해가지고 탕후루 레벨이 3이다. 그러면은 하나 만들고, 두 개 만들고, 세 개 만들고, 요 0.2초부터 다시 복제해서 맨 밑에, 자, 네 개 띄우고. 자, 이렇게 해가지고 현재 탕후루 레벨에 따라서 몇 개를 띄우느냐를 했어요. 자, 한번 시작해보면 현재 레벨이 1이니까 두 개 띄우죠. 자, 그런데 이거를